สวัสดีเจ้า นี่ปามาแอ่วกาดแม่ทา หรือว่ากาดบนดอยนะเจ้า นี่เลย เฮามาเซาะของ โอ้ย นี่ผักพ่อค้าตี๋เมีย อ๋อ มัด 10 บาทก่อเจ้า นี่ไง เรามาตามหาผักพ่อค้าตี๋เมีย แต่ว่าน่าจะเดินไปเรื่อยๆ ก่อนนะเจ้า อุ๊ย อันนี้มี พริกลาบก็มี อันนี้มีหยังอะ โอ้ แมงจอน จิ้งหรีดไข่ โอ้ ถูกขนาดเลย เขียดแห้งก็มี เดี๋ยวเฮาต้องจัดเขียดแห้งไปละ ไปซื้อเขียดแห้งก่อนเนอะ เอาเขียดแห้งเจ้า อันนี้ถุงเต้าใดเจ้า ใหญ่ อันนี้ 50 บาท เอาถุงเนี่ยค่ะ นี่ได้เขียดแห้งไปแล้ว เดี๋ยวเอาไปทอดกิ๋น นี่เจ้า อันนี้หยังเจ้า อ๋อ หน่อกุ๊ก ตี้ว่าลวกกับน้ำ อ๋อ เจ้า กล้วยป่า หอยจูบก็มี มีเบ้อเลอะเบ้อเต๋อเลยนะเจ้า โอ้ หน่อก็มี หน่อก็งามงาม ไปตามหาผักพ่อค้าตี๋เมียก่อน นี่ นี่เป๋นหมูป่า เดี๋ยวเฮาจะซื้อหมูป่าไปตวยดีกว่า ผัดเผ็ดหมูป่าดีกว่า นี่เขียดนี่ก็มีเขียดแห้ง โอเค นี่เป๋นคลิปเดินป่า เอ้ย คลิปเดินกาด กาดบนดอย กาดนี้นะเจ้า เปิ้นจะอยู่ฮิมตางเลย ถ้าเฮาลุกจากลำปางมานะเจ้า แล้วก็ละปูนไปลำปาง ไปเจียงฮาย เฮาก็จะต้องผ่านตางนี้เนาะ อันนี้ ได้ทุกมื้อ โอ้โห มีของเยอะแยะมากมายเลยทุกท่าน เพราะว่าผักหวานป่านะ เออ อันนี้จะเป๋นข้าวต้ม เฮ้ย หนังควายขี้ แมงดาก็มี โอ้ ผักพ่อค้าตี๋เมียนะ เอาผักพ่อค้า 50 บาทเจ้า อ๋อ ก๋ำอันนี้ไป ก๋ำนี่ไป ได้แล้วเจ้า ได้ไปเลย มันจะซื้อไข่ผึ้งปิ้งไปตวย มีหลายอยู่ ต้องซื้อเห็ดนี่ไปตวย อันนี้หมากกว้าง เอาถ้วยนึ่งเจ้า เฮาแก๋งผักพ่อค้านะ เฮาต้องใส่ไปเน่อ มันถึงจะลำนะ ก๋วยเตี๋ยวคนจะนักขนาด หมูป่า นี่นก นกหมูป่า อันนี้เจ้า เจ้า นี่มีหมูป่าด้วย นี่ขายอย่างนี้ มีน้ำผึ้ง เอ๊ะ โยเกิร์ตแล้วอย่างไร แกงเลียงตับหวานค่ะ อ๋อ มีโยเกิร์ต ให้ทุกท่านดูนะ ผักกันเยอะแยะ คนหน้าค่ะ อุ๊ย มีน้ำผึ้งตวย โห เดี๋ยวนะ โอ้โห งามขนาดเลย นี่ก็จะเป๋นปุ๊กเป๋นปุ๊กละ จะไปซื้อหน่อตวย ใค่อยากกิ๋นหน่อ ปุ๊กกา อันนี้คือเห็ดฮ้าแม่นก่อเจ้า เจ้า ขายจะใดเจ้า ตึงโล 150 อะ ซื้อนี่ไปตวย แมงนูนก็มีนะเจ้านี่ โอ้ ควรนักขนาด ลังมิ้มเนี่ย ผึ้งสดก็มี ต่อก็มี ผักหวานงาม งาม งามขนาด อันนี้หมูป่านะเจ้า ไปซื้อหมูป่าก่อน ผัดเผ็ดหมูป่าดีกว่า โอเค ได้แล้วหมูป่า เดี๋ยวเฮาก็จะต้องเอาไปผัดเผ็ดหมูป่านะเจ้า ไปซื้อมะเขือก่อน นี่ แล้วก็มีหลากหลายราคานะ นกก็มี โอเค พี่ๆ เดี๋ยวเนขอตั๋วไปก่อนละเจ้า เดี๋ยวจะไปเซาะซื้ออย่างอื่นก่อน โอเค อันนี้มาถ่ายหื้อดูคร่าวๆ บ่ดาย